హాయ్ అండి, వెల్కమ్ టు ఉమా కబుర్లు. చూడండి ఇక్కడ ఎంత పెద్ద పెద్ద లైన్లు ఎందుకున్నాయంటే మేము సాగరదుర్గ టెంపుల్ కని వచ్చామండి. మనకి పాత పోస్ట్ ఆఫీస్ లో వెంకటేశ్వర స్వామి గుడి ఉంది కదండి, ఆ గుడి దగ్గర మనకి టికెట్స్ ఇస్తారు. 40 రూపీస్ మాట. బోట్ లో వెళ్ళడానికి రావడానికి కలిపి 40 రూపాయల టికెట్. అందుకోసమేనండి ఇవి ఏంటంటే ఓన్లీ దేవీ నవరాత్రుల టైంలో మాత్రమే ఈ బోట్ సర్వీస్ ఉంటుందండి. మిగిలిన రోజుల్లో వెళ్ళాలంటే మనకి సింధియా వైపు నుంచి రోడ్ ట్రాన్స్పోర్ట్ ఉంది, అలా వెళ్ళొచ్చు. కాకపోతే ఇలా బోట్లో వెళ్ళే ఎక్స్పీరియన్స్ భలే థ్రిల్లింగ్ గా ఉంది. ఇదిగోండి మన బోట్ దిగిన తర్వాత అమ్మవారి గుడికి వెళ్ళడానికి కొంచెం కొండ మీదకి ఎక్కాలన్నమాట. అక్కడ మనకి ఫ్రీ ఆటో సర్వీసులు ఉన్నాయండి, అవి యూజ్ చేసుకోవచ్చు. చిన్నపిల్లలు అయితే ఎక్కేస్తారు. ఇదిగోండి కొన్ని మెట్లు ఉన్నాయి, కానీ ఎక్కేయచ్చు ఈజీగాని. అక్కడ నుంచి వ్యూ అయితే అదిరిపోయిందండి. చూడండి ఎంత బాగుందో. మనకి సముద్రంలో ఉన్న పెద్ద పెద్ద షిప్లు అవి చూడడానికి చాలా బాగుందండి. తప్పకుండా ఒకసారైనా ఇది ఎక్స్పీరియన్స్ చేయాలి, చాలా నచ్చింది. ఇదిగోండి రిటర్న్ అయితే అయిపోతున్నాము. అక్కడ సిఎస్ఎఫ్ వాళ్ళు కూడా చాలా జాగ్రత్తగా మనల్ని బోట్లు ఎక్కించడం దిగించడం చేస్తున్నారండి. వాళ్ళ సర్వీస్ చాలా బాగుంది.